ฝนตกจ้ะพี่น้อง ฝนตกอยู่สาทรค่ะมื้อนี้ ยายว่าสิย่างออกมากินข้าว ตกแฮงๆ อุ้ย ลมแฮงพร้อม มีหม่องใดตกแหน่ค่ะ บ่ฮู้ว่าน้ำสิท่วมบ่เด้อนี่ ตกแฮงอีหลีเด้นี่ พุ้นนะ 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 บ่มีฮอดหม่องนั่งสิกินข้าวบาดนี้ ฝนตกแฮงหลาย เอ้ย เฮ็ดจั่งใดน้อดี พี่น้องสิย่างออกมาเบิ่งอันนี้ ตรงถนนใหญ่พุ้นนะ น้ำไหล น้ำไหลออกนี่ อันนี้หม่องจอดรถเด้อค่ะ น้ำไหล น้ำไหลไปทางถนนค่ะ ยายบ่กล้าย่างออกไปพี่น้อง แถวใดฝนตกมั่งค่ะนี่ ยายยืนอยู่หม่องโรงรถ ยายบ่กล้าย่างออกไป ฝนแฮง เปียกเบิดแล้ว ใกล้สิเที่ยงค่ะ พอดีย่างว่าสิออกมากินข้าว นั่นตกแฮงอีหลีเด้นี่ นี่เบิ่งบรรยากาศฝนตกเด้อค่ะ อยู่ถนนนี่แหละค่ะ นราธิวาสซอย 10 นี่แหละค่ะ ตกแฮงคัก โอ้ย หนาวพี่น้อง หนาว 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 เฮ็ดจั่งใดล่ะบาดนี้ มันตกแฮงอีหลี เอาเหรอพุ้นนะ โอ้ย ยายบ่กล้าย่างออก บ่กล้าย่างออกไป หนาวเด้อค่ะนี่ หนาว มันฝนตกยามหนาวเนาะ พุ้นนะ ไหล ไหล ไหลอาบลงไป มันสิไหล ไหล ไหลไปตรงถนนนะคะพี่น้อง อยู่ซื่อๆ ก็ตกแหมเอ้ย กรมอุตุพยากรณ์อากาศมันคือบอกแม่นคักแท้หึ เว้าแม่นคักเนาะ ว่าฝนสิตก มันละตกอีหลีเนาะ บ่น่าเชื่อ มาแบบบ่มีปี่มีขลุ่ยเด้อค่ะ เมื่อกี้นี่ ยายอั่นว่าสิย่างมากินข้าว ว่าสิมาซื้อตำบักหุ่งนั่งกินข้าว บ่มีฮอดหม่องสินั่งกินข้าวบาดนี้เอ้ย เฮ็ดจั่งใดน้อดี สิได้กินข้าวแล้วพี่น้อง ย่างออกมาเบิ่งก็ได้ ย่างมาเบิ่งนิดนึงก่อน ย่าง ย่าง ย่างมาดู ย่างมาดู เดินมาดูนิดนึง เดินมาดูนิดนึง โอ้ย ฝนตก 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 ฝนตกค่ะ ฝนตก ฝนตก ฝนตกหนา หนาหนาว แม่นคัก กรมอุตุ กรมอันนี้เพิ่นเนาะ พยากรณ์อากาศ เพิ่นว่าฝนสิตก มันละตกอีหลีพี่น้อง ตกได้ตกดี ตกอีหลีบาดนี้ นี่นะคะ รถสวนไปสวนมา ตกอีหลีเอาหรอพี่น้อง ตกได้ตกดีค่ะบาดนี้ เอ้า เฮ็ดจั่งใดเนาะบาดนี้เนาะ ฝนตกค่ะ ตก ตก แท็กซี่เขาบ่ได้เอิ้นเจ้าแท็กซี่ โน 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 แท็กซี่ ไม่ไป ไม่ไป แท็กซี่บ่ไป ฝนตกค่ะ ฝนตก เออ ฝนตกค่ะ ฝนตก อีพ่อเอ้ย อีพ่อสิย่างมากินข้าว ฝนตกไปบ่ได้ค่ะ อิ้ว แท็กซี่มาถ่าผู้โดยสารบ่คะ แท็กซี่ก็มาถ่าผู้โดยสารอย่างดีเลยค่ะพี่น้อง เออ เอ้ย ฝนตกค่ะ ฝนตก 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 นี่ค่ะ แท็กซี่เพิ่นมาถ่าผู้โดยสาร พอดีเพิ่นนั้นลงมาจากออฟฟิศพอดีพอดีเนาะค่ะพี่น้อง เออ เบิ่งบรรยากาศฝนตกค่ะพี่น้อง แถวสาทรนี่แหละค่ะ ส่ำนี่แหละค่ะ เดี๋ยวไปหากินข้าวกันเด้อค่ะ สวัสดีค่ะ